এবার থেকে অভিযান আর পুলিশ আর দৌড় মারলো সব। এই সময় চোখে দেখেন না ভাই তারা। বুঝছো না, তো আত একবারে শার্ট ছিঁড়ি গেছে। আমার দুইটা ভ্যান। একজন হকার দুইটা তিনটা করে ভ্যান নামাইতেছে। দুইটা না, আমি গরিবের দোয়াই দিয়া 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 আজকে এরকম অবস্থা। সিলেট তো মগের মুল্লুক, মানে এটা লুটিয়া খাওয়া আর কি সিলেটরে। তো উচ্ছেদ করার তো অবশ্যই দরকার। একজন হকারের কয়টা করে থাকে? আমি দুইটা লোক দিয়াই করাই আর কি, মানে আমার দুইটা ভ্যানে দুইটা লোক দিয়া করাই। হকারও কি এখন লোক দিয়েও ব্যবসা করেছে নাকি? না, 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 শুধু জাস্ট আমারে, আমি শুধু করাই, আমি নিজে থাকি একটা, তার একটা লোক দিয়া করাই। একজন হকার দুইটা তিনটা করে ভ্যান নামাইতেছে। দুইটা না, আমি শুনে না, আমি দুইটাই, আর কিছু না। আর কার কয়টা আছে? না, আর কারো কয়টা আমি জানি না, তবে আমার দুইটা আছে, আমি জানি। আমি একটা একটাই। এখন যে ওনাকে অ্যাক্সিডেন্ট করে একদম ইয়ে করে এটা এখন ওনারা, এটা তো অ্যাক্সিডেন্ট হয়ে গেছে, এখন ওনার কাছে আমি মানে তো ওদিকে আইরাম, বুঝছেন নি? One by road. আস্তা ওদিক থাকি হে কোনো কিছু না ভাই, যে হরিয়া আস্তা আপনার ও ভ্যান লইয়া ওদিকে আইছে। আমি তো আমার ইচ্ছে চালাইরাম, বুঝছেন? তো ওইদিকে লাগিয়ে আমি তো একটু তুলা লাগিয়ে আমি তো মরিয়া আসলাম বাইক লইয়া, বুঝছেন? তো আত একবারে শার্ট ছিঁড়ি গেছে। তো উচ্ছেদ করার তো অবশ্যই দরকার। এগুলা রাস্তা হইছে, মানে রাস্তা গেছে চলা যায় না, কারণ লাগে। প্রশাসনরে তো কইরাম যে প্রশাসন তো এগুলা জানে, দেখেরও, তো কিছু করে না, কোনো অ্যাকশন নেন না। হয়তো মাঝে মধ্যে ঘুরানি দেয়, আর তো কিতা কিছু তো ওগুলো আর তো কিছু না। মানে আমি তো আর সমাধান দিতে পারবো না, আপনারা আছেন। আপনি রাস্তায় গাড়ি বসাইতে পারবেন অবৈধভাবে, সমাধান দিতে পারবেন না। সমাধান অবশ্যই আছে, আপনাদের মাধ্যমে সমাধান। এখন তো আর আমি তো যেটা বললে তো হবে না, আমি হয়তো বা সমাধান হয়তো রাস্তায় বসার আপনারা যে এত অভিযান হয়, তারপরে হয়তো বা ওনার কাছে চাইতে পারি। রাস্তায় কেন বসেন? না, আমি ওনার কাছে চাইতে পারি। পুলিশ আপনাদেরকে দৌড়ায়, এরপরে আপনারা যান না। ওনার যে মানে অ্যাক্সিডেন্টটা, বাইক ভালো চালাইতে পারেন, কিন্তু আল্লাহ তাইন আজকে বাঁচাইছুন। আপনি যে করে সমাধানের কথাটা আমরা কইতাম, দেখুন ভাই, আপনি অন্যায় করবা, আপনি বাই চাইছেন। পুলিশে দৌড়ায়, তারা গেল, আবার আইয়া বইব, বওয়ার পরে তো তারা যে সময় দৌড় মারলো, ওই যে অ্যাক্সিডেন্ট আপনি দেখরা ভাই, তারা তো দৌড় মারার কারণে গিয়া ভাই কতক্ষণ অ্যাক্সিডেন্ট হয়েছে ভাই, তো মেডিকেল দেখলা নে, আল্লাহ বাঁচাইছুন দেখে তো ভাই এখন আমরা কাছে আছুন। তো আমরা ভাই এটা একটা মুক্তি চাই ভাই, সিলেটও যারা আছুন, অভিভাবক আছুন, তারা কইরাম দৃষ্টি আকর্ষণ করা আমাকে যে ভাই আমরা এই হকার মুক্ত সিলেট চাই। ভাই তো খবর পাইলো তারা যে ওই থেকে অভিযান আর পুলিশ আর দৌড় মারলো সব। এই সময় চোখে দেখেন না ভাই তারা। ও ভাই, এই তো হবাই, এই তো গাড়ি ঘোড়ার উপরে উঠবো না, মানুষের উপরে উঠবো, এটা তারা দেখে না। আবার কতল বাদে ঘুরি ফিরি দেখবো আপনার স্বাভাবিক জায়গায় তারা খাড়া রয়েছে। এর মানে কিতা ভাই? সিলেট তো মগের মুল্লুক, মানে এটা লুটিয়া খাওয়া আর কি সিলেটরে, আর যা অবস্থা। আর তখন তো প্রাণহানির একটা সংখ্যা বাড়ি গেল। আগে তো তারা একটা আছিল, আমরা তো মনে হলো মাঝে মাঝে ইমোশনাল হয়ে যাই যে তারা গরিব মানুষ হয়ে যাইতো, এই তো সেই। এখন কি অবস্থা হয়ে আছে চিন্তা করো। এটা বিচার আইনে, আইন দেখবো, আইন দেখবো এটা। আইন দেখবো এটা, আর তুমি পুলিশ কল করো। না, না, আমি কিচ্ছু করার নাই। আপনি যেটা করবেন এটা আপনার রাইট আছে। না, আপনার রাইট আছে। আমি একটা জিনিস কি, আপনার রাইট আছে। তা সুনামগঞ্জ। সুনামগঞ্জ। সুনামগঞ্জ কোন জায়গা? এটা হচ্ছে আপনার ধর্মপাশা থানা আছে। হ্যাঁ। সুনামগঞ্জ ব্যবসা নাই নি ভাই? ব্যবসা তো সব জায়গায় আছে। হকার তো নিষেধ ভাই। নিষেধ তো, আমরা তো অবৈধ, আমরা তো আর কয়টা বাজে এখন? এই যে সবগুলোই তো হকার। আমরা তো হকার এগুলা। এগুলো তো হকার, আমরা তো নেতারা আছি। তোমরা তো গ্যাংস্টার। জি না, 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 এরকম কোনো কিছু না। না, এরকম কোনো কিছু না। আমরা হচ্ছি কি হকার, আমরা একজন হকার আসছি, হকার ইয়াতে আমরা হকার আসছি। এখন কত হচ্ছে? না, না, গ্যাং না, গ্যাং না। ফুটপাতি দি বালা মানুষ আটতে হইতেছে না, ওই তারার লাগে। অভিযান দিলে সারা ডাইরেক্ট সিলগালা করে দিবে, আর নাইলে না। ওই যে আপনার অভিযানটা দিছে, উনি অ্যাক্সিডেন্ট করছে। উনি, একদিন আমি এইরকম বন্ধর একটা শিকার হয়েছি ভাই, নিজে আমি। তারপরে মানুষ কইছে, "ভাই, গরিব মানুষ বাদ দিলেন।" ওই গরিবের দোয়াই দিয়া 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 আজকে এরকম অবস্থা। প্রশাসনের লগে লগে সাধারণ মানুষের দরকার এগুলা উদ্যোগ নেওয়ার, বুঝছেন না? খালি প্রশাসনে নিলে হইতো না, সাধারণ মানুষের দরকার। তার মানে আপনারা চাইন যে হকার উচ্ছেদ? হকার উচ্ছেদ তো আগে থেকে, ওই তো ওখানে আগে থেকে। হকার মানে হলো সিলেটের লাগে আপনার অভিশাপ।